สวัสดีพี่น้องตอนเช้าเลยพี่น้องเด้อ ตอนนี้ก็จะใส่บาตรกัน ป้าพลอยเราก็เตรียมใส่บาตรนะ เตียนก็จะใส่บาตรคือกันพี่น้องนะ พระคุณเจ้าก็ ขนาดสูงเลยนะ เพิ่น เจ้าก็มีอยู่องค์เดียวอยู่วัด องค์เดียวเนาะ องค์เดียวรูปเดียวนะครับเนาะ พระคุณเจ้า ป้าเพียรเราก็จะใส่บาตรด้วยกันพี่น้อง มา มา ถุง ถุงเนี่ย ถุงกับยายมา ใส่บาตรยามเช้าพี่น้องเด้อนะ ครับ แล้ว ป้าเพียรก็ใส่บาตร ป้าพลอยก็ใส่บาตรแล้ว ครับ เดี๋ยวยังกำลังจะใส่ครับพี่น้องนะ มื้อนี้ก็อากาศเย็นๆ หนาวๆ สักมื้อนึงพี่น้องนะครับ พระคุณเจ้า อ้าว เปการเกษตรนี่นะ อ้าว ครับ จ้า เปการเกษตรก็ใส่บาตรจ้า สาธุจ้า ตอนเช้า พระคุณเจ้าก็เหลืออยู่องค์เดียวเพิ่น พระอาจารย์ ก็ได้ลูกแปดเป็นวัดอะไร สาธุ ให้อยู่ดีมีแฮงจ้า ได้ลูกเป็ดมา